రండి శుభవేళ దేవుని సన్నిధికి రండి శుభవేళ దేవుని సన్నిధికి జీవిత దేవుని కీర్తింప ప్రాణ ప్రియుని ప్రార్థింప జీవిత దేవుని కీర్తింప ప్రాణ ప్రియుని ప్రార్థింప రండి శుభవేళ దేవుని సన్నిధికి రండి శుభవేళ దేవుని సన్నిధికి ఇద్దరు ముగ్గురు కూడిన చోట నింపును తన సన్నిధిని ఇద్దరు ముగ్గురు కూడిన చోట నింపును తన సన్నిధిని మనసును మందిరముగా మలచి మదిలో యేసుని రూపము నిలిపి మనసును మందిరముగా మలచి మదిలో యేసుని రూపము నిలిపి ధూపదీపారాధనతో స్తోత్ర గీతిక మాలికతో ధూపదీపారాధనతో స్తోత్ర గీతిక మాలికతో ప్రభు సన్నిధికి చేరుదము ప్రభు దీవెనలు పొందుదము ప్రభు సన్నిధికి చేరుదము ప్రభు దీవెనలు పొందుదము రండి శుభవేళ దేవుని సన్నిధికి రండి శుభవేళ దేవుని సన్నిధికి ప్రియ సహోదరి సహోదరులారా, పరలోక జప ప్రార్థన తెలుగు ధ్యాన వడక మూడవ రోజు బుధవారం ఈ పరిశుద్ధ బలి అర్పించడానికి చాలా సంతోషముతో మీ అందరినీ కూడా ఆహ్వానిస్తున్నాం. ఈరోజు ఈ ధ్యాన వడకమును పరిశుద్ధ వాక్య సందేశమును మీ ఇంటికి అందించడానికి స్పాన్సర్స్ చేస్తున్నటువంటి రెండు కుటుంబాలు, మొదటి కుటుంబం స్పాన్సర్డ్ బై వనజ ఫ్రాన్సీనా ఫ్రమ్ మెట్టుగూడ, వారి ఉద్దేశం ఫర్ ద ప్రొటెక్షన్ ఆఫ్ ద చిల్డ్రన్ ప్రీతన్ అండ్ కీర్తన గాడ్స్ టచ్ టు హస్బెండ్ నాగేందర్ దట్ హీ షుడ్ రియలైజ్ దట్ జీసస్ ఈజ్ ద ఓన్లీ సేవియర్ and a conversion of the whole family into Catholic faith through the intercession of Saint Joseph. Rendu kutumbam sponsored by Mr. Allam Lourdes Reddy and Nirmala. Varu udesham Thanksgiving Mass for the good health of Yeruva George Reddy, Sujita Reddy, Deekshita and Anvita, and for the anointing of Father Benny SVD, Father Anil SVD, Sister Banu, బ్రదర్ రాజారెడ్డి అండ్ సిస్టర్ లూసి రెడ్డి. ప్రిబిళ్ళరా, ఈ రెండు కుటుంబాల ఉద్దేశ లక్ష్యాలను ఈ పరిశుద్ధ బలిభోజులు మన కానుకగా అర్పించి మనము ఈ ధ్యాన వడక మూడవ రోజు ఈ బలిని అర్పిస్తున్నాం. అలాగే ఈరోజు పరిశుద్ధ బలిభోజ పెట్టించి మన ప్రార్థన సహాయం కోరిన వారు ఫర్ ది ఎక్స్టెన్షన్ డొనాల్డ్ ట్రంప్ సెకండ్ టర్మ్ యుఎస్ ప్రెసిడెన్సీ అండ్ విక్టరీ ఇన్ ది ఎలక్షన్స్, మా సోఫడు బాయ్ కొమ్మారెడ్డి ఆంటోని రెడ్డి. Mass offered for the good marriage proposal according to the will of God to P. Avinash, offered by P. Annapurna family from Vishakhapatnam. For the departed soul of Shyamala Sudeep Reddy, Yeruva Mary Bal Reddy, and victory over the court case, Mass offered by Yeruva Maria Sundari. For God's blessings and protection upon the family members, Mass offered by Gade Inna Reddy and Lucy Rani.
for the good health, brighter future, and special intentions to be fulfilled in the family. Masa Fodamai, Erwa Fatima Mary and the family. For the departed soul of Solomon Reddy, Masa Fodamai, Balshu Reddy. For the departed soul of Annamma, Masa Fodamai, Balshu Reddy. Thanksgiving Mass for Sacred Heart of Jesus, and for the good health of the family members, and for the special intentions, and for the departed souls in the family, and for the God's grace upon 5 days of retreat, preached by Reverend Father Benny S. Sweedy and the Divine Mercy Center team, Mass of Fodabai, Bonagiri Francis Bharati, Bala Rajesh, and Bala Rakesh. Thanksgiving Mass offered by M. Rajesh Reddy and the Sirisha family for all the blessings received and for God's blessings upon and the protection, wisdom, brighter future and good health on Shauri Mekana and Mekala Rajeshekar Reddy. Thanksgiving Mass for all the blessings received and for God's blessings, protection, wisdom, brighter future and good health on Soumit. And also to secure a good career, Mass offered by A. Joseph Reddy and Shaurilu. For the good health of the family members and the victory over the court case, to the intercession of Saint Anthony, Mass offered by S. Nakshatram and family. For God's blessings and for the gift of a child to Allam Sambath Reddy and Supraja, Mass offered by the family. Mass offered for the change of heart of Ravi and to take right decision in God's will, Mass offered by the parents. For the departed soul of Francis Xavier and Lily, Mass offered by Maria Annunciana. Thanksgiving Mass offered by Pasam Anthony Reddy and family. For the good job of Vijay Kumar and Jay Kumar, blessings upon Radha, Mary Swapna, Bhavya Vivian, Abhinav Abraham, good health of Nirmala, and removal of the financial crisis, Mass offered by the family. For the departed soul of Shyamala Sudeep Reddy, Eruva Mary Bal Reddy, and victory over the court case, Mass offered by Eruva Maria Sundari. For the departed soul of Boga Maria Karuna Kumar, Mass offered by Boga Arogyam and family. Mass offered in the name of infant Jesus for the December month. The Lord's Prayer Telugu Retreat, led by Reverend Father Benny S. Vedi, Father Anil S. Vedi, Sister Banu, Brother Raja Reddy, and Sister Lucy Reddy, and blessings on all of them, Mass offered by Goli Theodore and members of the family. God's blessings upon Sudha for the good marriage proposal, for the right gift of a PR. God's blessings upon Shau Reddy for the success in the business and also success in the life, Mass offered by Gade Andhani Reddy and Veronica. For God's blessings upon Mary Jacinta and Sam Avinash for the gift of children and also for the success in life, Mass offered by Erva Jyoti. God's blessings upon Reverend Father Benny, Sister Banu Akka, Kanaka Sister and all of them, the team members, for the leading the souls spiritually, Mass offered by a devotee. God's blessings and the will of God upon the special intentions offered by Gade Andhani Reddy and Veronica. For the good health and the safe delivery of Spandana, Mass offered by the members of the family. Mass offered for Vatti Mary Shravya and a success in MBA exam, Mass offered by Y. Aruna. Thelu Theresamma and Thelu Sanjeeva Rao, departed souls, Mass offered by Ganapuram, Vishakapatnam. For God's blessings, protection, salvation, financial blessings, for Prem Kumar, Madhavi and family, Mass offered by D. Nirmala Hridaya. For the marriage proposal to Lakshmi and to our lorries may be sailed by God's grace, Mass offered by B. Mary Kumara. For God's blessings and restoring kidneys of Amrita Varshi, 8 years old baby, Mass offered by members of the family. Priya Sahodari, Priya Sahodara, what a good news. Maa teamilo andamainatuvandi madhuramaina swaralato paatalu paadutunna Sister Jyoti
తన బర్త్డే జరుపుకుంటుంది ఈరోజు. ఈ పరిశుద్ధ బలిభోజలో జ్యోతిని తన కుటుంబాన్ని దేవుడు గొప్పగా దీవించాలని, ఆ బిడ్డ దేవుని సేవలో చేస్తున్న సకల పరిచర్యలను దేవుడు 30-60 మురందులుగా దీవించాలని, దేవుని యొక్క వాక్య ప్రకారము ఆయన నామం పేరిట చెంబడు నీళ్ళిచ్చిన ప్రతిఫలం తప్పదని వాగ్దానం ఇచ్చిన దేవుడు తన బిడ్డలకి తరముల తరముల వరకు ఆ దీవెనలు హెరళం కుంభరించాలని, ఈ పరిశుద్ధ బలిభోజలో జ్యోతి కోసము మనం ఈ పరిశుద్ధ బలి అర్పించి ఆ సహోదరి కోసం ప్రార్థిద్దాం. అలాగే ప్రియబిళ్ళరా, ఈ తెలుగు ధ్యాన వడకం అవర్ ఫాదర్ విజయవంతంగా జరగాలని వేలాది మంది ఈ తెలుగు వడకములో పాల్గొంటూ ఉండగా, వాక్యం వింటూ ఉండగానే దేవుని ఆత్మ వారిని స్పర్శించాలని, ఆరాధనలో పాల్గొంటూ ఉండగా దేవుని ప్రశ్న ద్వారా పొందుకోవాలని, ఈ 2020 సంవత్సర చివరి వడకం ద్వారా ప్రతి కుటుంబం నూతనీకరించబడి నూతన ఆశలతో వందలాది హోపులతో బిడ్డారా వారు నూతన సంవత్సరం అడుగుపెట్టాలని ఈ పరిశుద్ధ బలిభోజనం మనం అర్పిస్తాం. మీరందరూ కూడా రెండు చేతులు జోడించి ఒక్క నిమిషం కళ్ళు మూసుకోండి. మీ వ్యక్తిగత ప్రార్థనలు, మీ కుటుంబ అవసరాలు ఈ పరిశుద్ధ బలిభోజనలో జ్ఞాపకం ఉంచుకోండి. అలాగే మా కోసం, మా టీం మెంబర్స్ కోసం మీరు పరిశుద్ధ బలిభోజ పెట్టించి ఉన్నారు. మిమ్మల్ని బట్టి దేవునికి థ్యాంక్స్ తెలియజేస్తూ ఉన్నాను. దేవుని సేవకుల కోసం మీరు చేస్తున్న ప్రార్థనలు, దేవుని సేవకుల కోసం మీరు పెట్టించే పరిశుద్ధ బలిపూజలు, అన్ని దీవెనలు ఆశీర్వాదముల వర్షం ఆయన మీపై కృంభరించాలని ఈ బలిని మనం అర్పించుకుందాం. పితా పుత్ర పవిత్రాత్మ నామమునా ఆమేన్. మననాథుడైన యేసు క్రీస్తు కృపా సర్వేశ్వరుని ప్రేమ పవిత్రాత్మ సహకారము మీ అందరితో ఉండునుగాక. మీ ఆత్మతోను ఉండునుగాక. ప్రిబడలరా, పరలోకమందున్న మా యొక్క తండ్రి అనే ప్రార్థన మీద ఆధారం చేసుకుంటూ మనము నడిపిస్తున్న ఈ యొక్క తెలుగు ధ్యాన వడక 3వ రోజు మీరు వినబోతున్నటువంటి 2 శ్రేష్టమైన అంశాలు. 1, మీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేరునగాక అని మొదటి అంశం. 2, నానాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపము అని 2వ అంశం. ఈ 2 అంశాలే ఈ బుధవారం నాడు మీరు ధ్యానించబోతూ ఉన్నారు. బిడ్డలారా, వాక్యం బోధిస్తున్నటువంటి సేవకులు సిస్టర్ భాను అక్క, అలాగే బ్రదర్ రాజారెడ్డి. ఈ పరిశుద్ధ బలిపూజలో మనము మన తండ్రి వద్దకు వచ్చినప్పుడు గమనించండి, పరలోకమందున్న మా యొక్క తండ్రి అని యేసుక్రీస్తు నిరూపించారంటే, పాత నిబంధన నుండి నూతన నిబంధనకు వచ్చినప్పుడు ప్రియులారా ఆ మాటలో ఒక తేడా ఉంది, వ్యత్యాసం ఉంటుంది. పాత నిబంధనలో నా తండ్రి అని మీరు నన్ను పిలవాలని నేను ఆశించి తిని కోరుకున్నాను అని మనం చూస్తూ ఉన్నాం బిడ్డలారా, యెరమియా ప్రవక్త గ్రంథం 3:9 వచనములో. కానీ యేసుకు దాని నుంచి వ్యత్యస్తంగా నా తండ్రి అని కాదు మా యొక్క తండ్రి అని బోధించాడు. ఎందుకంటే ఆయన పొలికలు సృష్టించబడిన ప్రతి ఒక్క మనిషికి ఆయన ఒక్కడే తండ్రిగా ఉన్నాడు. కేవలం క్యాథలిక్స్ కోసం మాత్రం కాదు, క్రిస్టియన్స్ కోసం మాత్రం కాదు. ప్రియులారా, మత్తయి సువార్త 18:14 వాక్యం పలుకుతూ ఉంది, నా ఈ చిన్న వారిలో ఏ ఒక్కడు కూడా నాశనమగొట్ట పరలోకమందు నా తండ్రి చిత్తం కాదు అని తెలుసుకొనుడు. అనగా
మీ ఇంటి పక్కన ఉన్నటువంటి మీ ఇరుగు పొరుగు వారు హిందువులైనా ముస్లిమైనా ఏ జాతి కుల మతానికి చెందిన వాళ్ళైనా బిడ్డలారా వారందరూ కూడా నీవు తండ్రి అని పిలిచి ప్రార్థిస్తున్న ఆ దేవుని బిడ్డలే. అందువలన ఈ ప్రార్థన మీరు చెప్పుకున్నప్పుడెల్లా ఒక విశాలమైన మనస్సు మీకు ఉండాలి. ఇట్స్ అన్ ఆల్ ఇన్క్లూసివ్ ప్రేయర్ అనమాట. యాక్చువల్లీ మనకి కొంతమంది అంటే ఇష్టము లేదు, వారి మాటలు ఇష్టం ఉండదు, వారి నడవడికలు ఇష్టం ఉండదు, వారి క్యారెక్టర్ ఇష్టం ఉండదు, వారి స్వభావం మనకి ఇష్టం ఉండదు, అలా కొంతమంది మనము మన సర్కిల్ నుంచి దూరం చేస్తాం. కానీ ఈ ప్రవచన ప్రార్థన ద్వారా దేవుడు మనకిస్తున్నటువంటి ఒక మనస్తత్వం ఏంటంటే, నీవు వ్యక్తిగతంగా వారిని ఇష్టపడకపోయినా, నీవు పరలోకమందు నాయక తండ్రి అని పిలిచి ప్రార్థిస్తున్న దేవుడు వారిని సృష్టించాడు కాబట్టి వారు కూడా దేవుని బిడ్డలే. అనగా నీ బ్రదర్ నీ సిస్టర్, నీ సోదరుడు నీ సోదరి. ఈ ఒక మనస్తత్వం పరలోకజో ప్రార్థన ప్రార్థిస్తూ ఉన్న ప్రతి ఒక వ్యక్తికి కావాలి. ఆయన అందరికీ అన్నీ సమకూర్చే దేవుడు అని మనం వినబోతూ ఉన్నాం ఈరోజు. ఆయన చిత్తం పరలోకమందు ఉన్నట్లు భూలోకమందును కూడా నెరవేరాలని మనం కోరుకుంటున్నాం. అనగా భూలోకము ఒక పరలోకంగా మారాలని మనం ఆశిస్తూ ఉన్నాం. ఎందుకంటే పరలోకములు దేవుని చిత్తమే జరుగుతూ ఉంది, భూలోకములు కూడా అది జరిగితే పరలోకం భూలోకంలాగా మారుతుంది, భూలోకం పరలోకం మారాలి. ఇదే దేవుని యొక్క సంకల్పం. ఒక నిమిషం రెండు చేతులు గుండె మీద పెట్టి ఈ సంకల్పానికి విరుద్ధమైన ఏమైనా పాపము దోషములు, మరి ముఖ్యంగా అసూయ వలన, కోపం వలన, పగ వలన, విద్వేషం వలన, ఇష్టము లేక మీరు ఎవరైనా దూరం పెట్టి ఉంటే, మీరు మాట్లాడకుండా ఉంటే, చెడ్డ వాళ్ళని ముద్ర వేసి ఉంటే, ఈ పరిశుద్ధ బలిభోజలో ప్రభు సన్నిధుల పాపక్షమాణం కోరుకుందాం బిడ్డలారా. ఎందుకంటే అందరినీ తన పోలికలో సృష్టించినటువంటి దేవుని సన్నిధిలో మనం ఉన్నాం. ఆ దేవుడు ఒక్కడు కూడా నాశనమగుట్టా కోరుకోవటం లేదు. ఈ పరిశుద్ధ బలిభోజలో నీ సన్నిధికి చేరి ఉన్నానయ్యా. ప్రభువా, నీ పాద సన్నిధికి చేరిన మమ్మల్ని నీ రక్తముతో కడుగమని, మిమ్మల్ని శుద్ధి చేయమని, నీకు తగిన బిడ్డలుగా మమ్మల్ని మార్చమని ఈ పశ్చాత్తాప గానం పాడుతుండగా ప్రభు సన్నిధిలో మనం కలిసి ప్రార్థించుకుందాం. చేరితినయ్యాని పాదము నన్ను చేసుకోవయ్యాని స్వంతము. చేరితినయ్యాని పాదము నన్ను చేసుకోవయ్యాని చేరితినయ్యాని పాదము
నన్ను చేసుకోవయ్యా నీ స్వంతము. చేరితినయ్యాని పాదము నన్ను చేసుకోవయ్యా నీ స్వంతము. యేషయా, నీకు తగిన బిడ్డలుగా ఈ లోకములో జీవించుతాను. లోక ఆశలు నా నుండి తొలగించండి. నీవు మాకు ఒక బహుమానంగా ఇచ్చిన ఏకై కుమారుని సెలవ పాటల స్మరణ మా హృదయంలో నిలబెట్టమని ప్రార్థిస్తున్నామయ్యా. లోక ఆశలలు నాలు కడుగు లోక ఆశలను నాలో కడుగుము నీ సిలువ పాటులను నాలో నిలుపుము. లోక ఆశలను నాలో కడుగుము నీ సిలువ పాటులను లోకాశలను నాలో కడుగుము నీ సిలువ పాటులను నాలో పిలుపుము. లోకాశలను నాలో కడుగుము నీ సిలువ పాటులను నాలో నిలుపుము. యేషయా, అందరూ నీ బిడ్డలని, నీ పోలికలో చేయబడినటువంటి నీ సొంత పుత్రి పుత్రులని చూడటానికి నా ఆంతరిక నేత్రములు తెరవమని ప్రార్థిస్తున్నామయ్యా. ప్రభువా, నా ఆత్మీయ కన్నులు తెరచి ఈ పరలోకమందున్న మాయక తండ్రి అని ధ్యాన వడకములో నిన్ను దర్శించే భాగ్యం మాకు దయచేయమని, మమ్మల్ని నూతని గురించమని ప్రార్థిస్తున్నా ప్రభువా. చూసే తలంపు నాలో పెంచుము నా ఆత్మీయ కన్నులను తెరిపించుము. నిన్ను చూసే తలపు నాలో పెంచుము నా ఆత్మీయ కన్నులను తెరిపించుము. నిన్ను చూసే తలంపు నాలో పెంచుము నా ఆత్మీయ కన్నులను తెరిపించుము. నిన్ను చూసే తలపు నాలో పెంచుము ఆత్మీయ కన్నులను తెరిపించుము. నిన్ను చూసే తలపు నాలో పెంచుము
నాత్మీయ కన్నులను తెరిపించుము. నిన్ను చూసే తలపు నాలో పెంచుము, నా ఆత్మీయ కన్నులను తెరిపించుము. చేరితినయ్యా నీ పాదము, నన్ను చేసుకోవయ్యా నీ స్వంతము. నన్ను చేసుకోవయ్యా నీ స్వంతము, నన్ను చేసుకోవయ్యా నీ స్వంతము. నన్ను చేసుకో. చేసుకోవయ్యా నన్ను నీ స్వంత బిడ్డగా, నీ రక్తముతో మమ్ము కడుగుమయ్యా నా పాపములను మన్నించుమా. సర్వశక్తి గల సర్వేశ్వరుడు మనకు దయచోపి మన సకల పాపములను మన్నించి మనలను నిత్య జీవమునకు చేర్చునుగాక. ప్రార్థించుదము. సర్వశక్తి గలవు నిత్య సర్వేశ్వరా, త్వరలో జరగనున్న నీ కుమారుని ఉత్సవములు ఈ ప్రస్తుత జీవితములో మాకు వలయు శాశ్వత జీవనము ప్రసాదించినట్లును మీ కృపను మాకు ప్రసాదింపుము. అందరినీ నీ సొంత బిడ్డలుగా మేము ప్రేమించినట్లును రానున్న మీ పరలోక మహిమలో మేమందరము ప్రవేశించినట్లును నీ ఆత్మ కృపను మాకు ప్రసాదింపుమని మిమ్ము ప్రతిమానుకొనుచున్నాము. మీతోను పవిత్రాత్మతోను కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడునైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పఠనము కీర్తనల గ్రంథము 123వ అధ్యాయము పవిత్ర వచనములు 1వ వచనం నుండి 4వ వచనం వరకు. ప్రభు స్వర్గమునందు ఆసీనుడైన వాడా, నేను నీ వైపు కన్నులెత్తి ఉన్నాను. సేవకుల కన్నులు యజమానుని చేతి మీదను,
యజమానురాలి చేతి మీదను నిలిచియుండునట్లే మన దేవుడైన ప్రభువు మనలను కరుణించు వరకు మన కన్నులను అతని మీద నిలిపి ఉంచుదము. ప్రభు మాకు దయచూపండి, మమ్ము కరుణించండి, మేము చాలా అవమానములకు గురి అయితేమి. ధనవంతులు మమ్ము చాలా నిందించిరి, గర్వాత్ములు మమ్ము గేలి చేసిరి. ఇది ప్రభు వాక్కు. సర్వేశ్వరునికి వందనములు. హల్లెలూయా, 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 హల్లెలూయా. ప్రభువు మీతో ఉండునుగాక, మీ ఆత్మతోను ఉండునుగాక. పునీత మత్తయి గారు రాసిన సువార్తలోని భాగము. ప్రభువా మీకు మహిమ కలుగునుగాక. మత్తయి సువార్త 18వ అధ్యాయము పరిశుద్ధ వచనాలు 11 నుండి 14 వరకు. మనుష్య కుమారుడు తప్పిపోయిన దానిని వెతకి రక్షింప వచ్చి ఉన్నాడు. ఒకడు తనకున్న 100 గొర్రెలలో ఒకటి తప్పిపోయినచో తక్కిన 99 ఆ పర్వత ప్రాంతముననే విడిచి దానిని వెతక్కుటకై పోడా. అది దొరికినప్పుడు తప్పిపోని తక్కిన 99 కంటే దాని విషయమై ఎక్కువగా సంతసించును అని నిశ్చయముగా మీతో చెప్పుచూ ఉన్నాను. ఆ రీతిగా ఈ పసిబారులలో ఒక్కడైనను నాశనమగుట పరలోకమందున్న మీ పిత చిత్తము కాదు అని తెలుసుకొనుడు. ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగును గాక. సువిశేష బోధన ద్వారా మన పాపములన్నీ మన్నింపబడును గాక. ఆమేన్. ప్రియులారా, అర్పణ సమయము. నిశ్శబ్దంగా ఈ పరిశుద్ధ బలిభోజులు కానుకగా మీ కుటుంబాన్ని, మీ అవసరాలను, మరి ముఖ్యంగా మన ఈ తెలుగు ధ్యాన వడకాన్ని మీరు అర్పించండి. వడకములో పాల్గొన్న ప్రతి ఒక్క బిడ్డ, ప్రతి కుటుంబం ఒట్టి చేతితో వెళ్ళిపోకుండా దేవుడు వారిని హేరాళముగా దీవించాలని ఈ బలి పూజలో వారి కోసం ప్రార్థన చేయండి. పొంగిన హృదయం అర్పించే అంజలిది స్వీకరించు స్వీకరా సుతుని చిన్న కాన్కలను. ఒప్పొంగిన హృదయం అర్పించే అంజలిది స్వీకరించు స్వీకరా సుతుని చిన్న కాన్కలను. మదనిసా నిసగసా గమదని సగసని సని దని దమద మద మగస సగ మగ మద మదని దని దస గగ మమ గగ మమ దద మమ దదని ని దదని ని సా నీవే కదా సర్వ సృష్టి నీ కవసర్ మేమున్నది
నీవే కదా సర్వ సృష్టి నీకు అవసరమే మున్న నా జీవిత భాగ్యమును నాకున్నవి సగలమును నా జీవిత భాగ్యమును నాకున్నవి సగలమును అర్పింతును అందుకో అమరుడ నీ సేవకై అర్పింతును అందుకో అమరుడ నీ సేవకై ఉప్పొంగిన హృదయం అర్పించే అంజలి స్వీకరించు స్వీకరా సుతుని చిన్న కాన్కలన్ ఉప్పొంగిన హృదయం అర్పించే అంజలిది స్వీకరించు స్వీకరా సుతుని చిన్న కాంకలను. సహోదరి సహోదరులారా, మనం అర్పించు ఈ బలి సర్వశక్తి గల పెదైన సర్వేశ్వరునికి అంగీకారమైనట్లా ప్రార్థించుదాము. ప్రభు తరణామ స్తుతి మహిమల కొరకును, మన ప్రయోజనముల కొరకును, తన పవిత్ర శ్రీ సభ ప్రయోజనముల కొరకును మీ కరముల ద్వారా ఈ బలిని స్వీకరించుగాక. బిడ్డలారా, రెండు చేతులు జోడించి మన ఈ తెలుగు ధ్యాన వడక మూడవ రోజు దేవుని సన్నిధికి కానుకగా అర్పించండి. మీరందరూ ఈ వడకములో పాల్గొవాలని, దేవుని వాక్యాన్ని వినాలని ఉదార మనస్సు కలిగి స్పాన్సర్ చేసిన వనజ ఫ్రాన్సీనా కుటుంబాన్ని, అలాగే అల్లం లూర్దిరెడ్డి అండ్ నిర్మల కుటుంబాన్ని ఈ బలిలో కానుకగా అర్పించి మనం ప్రార్థన చేసుకుందాం. దేవుడు వారి కుటుంబంలో ఉన్న అనారోగ్యవస్థలో ఉన్న వారికి స్వస్థత ప్రసాదించాలని, మంచి ఆరోగ్యముతో దీవించాలని, శాంతి సమాధానంతో దీవించాలని, వారు చేపట్టిన పనులను విజయవంతంగా మారాలని ఏ ఉద్దేశం కోసం ఈ ధ్యాన వడకం మూడవ రోజు స్పాన్సర్ చేస్తూ ఉన్నారో ఆ కార్యములెల్లా యేసు క్రీస్తు నామం పేరిట సఫలమవ్వాలని ఈ బలిలో మనం ప్రార్థిద్దాం. అలాగే దేవుని సేవలు పరిచర్లు గానము ఆలపిస్తూ ఉన్న జ్యోతి తన బర్త్డే జరుపుకుంటుండగా ఆ బిడ్డని ఈ బలిలో జ్ఞాపకం ఉంచుకుందాం. జన్మించిన తల్లిదండ్రులను దేవుడు దీవించాలని, తోడ్పట్టు వలన కుటుంబ సభ్యులను దేవుడు ఆశీర్వదించాలని, దేవుడు తనకు ప్రసాదించిన భర్త పస్సల జోసఫ్ని, ఇద్దరు బిడ్డలని దేవుడు చల్లని చూపుతో చూడాలని, ఆ బిడ్డలకి మంచి భవిష్యత్ దేవుడు ఏర్పాటు చేయాలని, దేవుని సేవలో వారు చేసిన ప్రతి ఒక్క చిన్న కార్యములైన 30, 60, 100 దేవుడు ఫలింపజేసి కుటుంబాన్ని దీవించమని ఈ బలిలో ప్రార్థన చేసుకుందాం. అలాగే 2000 కుటుంబాలు ఈ ధ్యాన వడకములో పాల్గొంటున్న మీ ఒక్కొక్కరి కోసం ప్రార్థిస్తూ ఉన్నారు. 3 గంటల నుంచి 10 గంటల వరకు వారిని ఈ బలిలో స్మరించుకుందాం. మా ప్రార్థన టీములను ప్రతి కుటుంబము దీవించబడాలని, వారు ప్రార్థనలు ఎదగాలని, వారు అభిషేకములో బలపడాలని, ఒక్కొక్కరు సేవ చేయాలని ఆశ కలిగి ఉన్నవారు నిజంగా దేవుని సేవకులుగా పైకి రావాలని ఈ బలిలో ప్రార్థన చేసుకుందాం. అలాగే కరోనా మహమ్మారి వలన హాస్పిటల్ చికిత్సలో ఉన్నటువంటి ఇళంగోవన్ భార్య క్రిటికల్ కండిషన్లో ఉండగా ఆ బిడ్డ ఊపిరిదిత్తులను దేవుడు స్పర్శించి ఆరోగ్యం తిరిగి ప్రసాదించమని ప్రార్థిద్దాం. చనిపోయిన జపమాల ఆత్మవిశ్రాంతి కోసం ప్రార్థిద్దాం. తన కుటుంబం కోసం ప్రార్థించుకుందాం. బిడ్డలారా, ఫాదర్ బెన్నీ ఎస్వీడి అనే యూట్యూబ్ ఛానల్ని గత 9 నెలలుగా స్పాన్సర్ చేసి దాతలుగా నిలబడి సపోర్ట్ చేసిన బిడ్డలందరినీ ఈ బిల్లో జ్ఞాపకం ఉంచుకుందాం. ఈ డివైన్ మర్సీ సెంటర్లో ఆన్లైన్ పరిచయ చేయటానికి మాకు సహాయం అందిస్తూ ఉన్న ప్రతి బిడ్డని, మా టీం మెంబర్స్ అందరినీ దేవుడు కాపాడి సంరక్షించి ఆత్మ అభిషేకములోను ఐక్యతలోను నడిపించాలని, అనేక మందికి దేవుడు వారిని
దీవెనగా మార్చాలని ప్రార్థిద్దాం. అలాగే ఈ బలిలో పాల్గొన్న మీ ఒక్కొక్కరు పరలోకమందున్న ఆ తండ్రికి తగిన పుత్రి పుత్రులని అందరు దేవుని బిడ్డలని విశాల మనస్సు కలిగి ఉండాలని ప్రార్థిద్దాం. అలాగే ప్రత్యక్షంగా పరోక్షంగా ఎంతో మంది మెసేజ్లు పంపిస్తూ, ఫోన్ చేస్తూ, లెటర్ రాస్తూ, వ్యక్తిగతంగా కలిసి మా ప్రార్థన సాయం కోరి ఉన్నారు. మేము ఎవరెవరికైతే ప్రార్థన వాగ్దానం చేసి ఉన్నారో వారందరినీ ఈ బలిలో స్మరించుకుందాం. ఈరోజు వాక్యం మీకు అందిస్తూ ఉన్నాం. సిస్టర్ బానోకని, బ్రదర్ రాజారెడ్డిని దేవుడు హరళంగా దీవించమని ప్రార్థిస్తాం. ఆరాధన నడిపిస్తున్న ఫాదర్ అనిల్ ఎస్విడిని దేవుని ఆత్మ నడిపించమని ప్రార్థిస్తాం. ఈ దినము ఈ ధ్యాన వడకములో పాల్గొన్న మీరందరికీ ఈ మూడవ దినము దీవెనగా మారునగాక, ఆశీర్వాదంగా మారునగాక అని ప్రార్థించండి. ఈ మా ప్రార్థనలన్నింటినీ మా నాథుడైన యేసుక్రీస్తు అతి పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. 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 ప్రభువు మీతో ఉండునుగాక, మీ ఆత్మతోను ఉండునుగాక, మీ మనస్సులను మీ ప్రార్థనలను ఉన్నతమునకు త్రిప్పండి. ప్రభువు వైపు త్రిప్పియున్నాము, మన దేవుడైన ఎలిన వారికి కృతజ్ఞత తెలుపుదాము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ఏలినవార పావన పిత సర్వశక్తి గల ఓనిత సర్వేశ్వర, మేము ఎల్లప్పుడూ ఎచ్చోటను మేము మీకు కృతజ్ఞత వందనములు చెల్లించుట యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము. ప్రవక్తలందరి సందేశములు వారి ఆగమును ముందుగానే తెలియచేసెను. అమిత ప్రేమ వలన కన్య తల్లి వారిని గర్భమున మోసెను. వారి రాకను బప్తిస్మ యోహాను ప్రకటించి రాగానే వారిని ప్రజలకు చూపెట్టెను. ఈ ఆశలతో మేము ప్రార్థనలయందు జాగరణతో వారి స్తుతులను పాడుచూ ఉన్నాము. వారు తమ జన్మోత్సవమును సంతోషముతో నిరీక్షింపజేస్తున్న ప్రతి ఒక్కరిని ఆనందముతో నింపెను. కావున దూతలతోనూ అతిదూతలతోనూ భద్రాసనులతోనూ అధిపతులతోనూ ఏకమై నిరంతరము నిన్ను స్తుతించుట ఎట్లనగా, దళాధిపతి అయిన సర్వేశ్వరుడు పవిత్రుడు పవిత్రుడు పవిత్రుడు, పరలోకమును భూలోకమును మీ మహిమతో నిండి ఉన్నవి, మహోన్నతమున హోసాన, ప్రభువు నామమున వేంచేవాడు ధన్యుడు, మహోన్నతమున హోసాన. బిడ్డలారా, ఈనాడు పూజ సమయంలో మనం పరిశుద్ధాత్మ ప్రభావం కోసం ప్రార్థిస్తున్నాం. అందరినీ దేవుని బిడ్డలుగా చూడాలంటే రోమా 5:5 ప్రకారం దేవుని ఆత్మ అనుగ్రహించు ప్రేమ కావాలి. ఆ ప్రేమ మన హృదయాల్లో నింపేది కేవలం దేవుని ఆత్మ మాత్రమే. పిల్లరా, గురువులు హస్తములు చాచి ఆ పరిశుద్ధాత్మ ప్రభావం కోసం ప్రార్థిస్తూ ఉండగా, మీరు మీ ఇంట్లో ఉన్నా, మీ గదిలో ఉన్నా, ఎక్కడ ఉన్నా మనస్సున మాతో ఏకీభవించి ప్రార్థనలో ఉండండి. పావన పిత, మీరు నిజముగా పరిశుద్ధులు. మీ సృష్టి అంతయు మేము స్తుతించుట యుక్తము. ఏలైనా మీ దివ్య కుమారుడును మా ప్రభు అని యేసుక్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావం వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచూ ఉన్నాము. ప్రపంచమాద్యంతము సూర్యోదయం నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ రక్షణ బలిని అర్పించుటకై ప్రజలందరినీ నువ్వు నిరంతరము పిలుచుచూ ఉన్నారు. కావునా ఏలినవారా
ధ్యానకలను మీ సముఖమునకు తెచ్చియున్నాము. పరిశుద్ధాత్మ ద్వారా వినిని పవిత్ర పరచ ప్రతిమాలు కొనుచున్నాము. ఏ విధమున ఎరిమానాదుడును మీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములో అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చులను మీకు నెరవేర్చుచున్నాము. వారు పాటబడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకొనినప్పుడు అప్పమునందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రుంచి శిష్యులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకుని భుజింబుడు ఎలయనా ఇది మీ కొరకు అప్పగింపబడనున్ననా శరీరము. విధముగని భోజనానందరము పాత్రమునందుకొని మరలా మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఎట్లని మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు ఎలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలో ధారబోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. మన విశ్వాస రహస్యము ప్రభువా, మేము నీ మరణమును ప్రకటించెదము, మీ ఉత్థానమును చాటెదము. మీరు మరలా వచ్చు వరకు మేము వేచియుందుము. కనుక తండ్రి, యేసుక్రీస్తులో పాటల మరణమును ఉత్థానమును స్మరించుచు
జీవితమసుగి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాము. మీ సముఖమును మోకరించి ఈ తెలుగు ధ్యాన వేడుక 3వ రోజు ఈ పరిశుద్ధ రక్షణ బలిని అర్పించడానికి మమ్మందరినీ పాత్రలుగా చేసినందుకు మీకు వందనములు చెల్లిస్తూ ఉన్నాం. యేసుక్రీస్తు శరీర రక్తములో పాలివారిగా మమ్ము పరిశుద్ధాత్మ ద్వారా అభిషేకించి అందరిని దేవుని బిడ్డలుగా పుత్రీపుత్రులుగా చూసే ప్రేమ మాలో నీ ఆత్మ ద్వారా కురిపించమని ప్రార్థిస్తూ ఉన్నాం. ఏలినవారా, ప్రపంచమంతంతటా వ్యాపించిన మీ శ్రీసభను జ్ఞాపకం ఉంచుకునము. మా ఫ్రాన్సిస్ జగద్గురువును, తుమ్మబాల పీఠాధిపతిని, తదితర పీఠాధిపతులను, గురువులను, మఠగణ్యులను, నీ సేవకులు సేవకులందరినీ విశ్వాసమందును ఆత్మ వరములు ఫలములందును నడిపించమని ప్రార్థిస్తూ ఉన్నాం. ఉత్థాన మగుదమును అన్నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను, మాకంటే ముందుగా మరణించిన మా పూర్వీకుల బంధువుల కుటుంబ సభ్యుల ఆత్మవిశ్రాంతి కోసం మేము ప్రార్థిస్తూ ఉన్నాం. చనిపోయిన మా అమ్మ నాన్న ఆత్మవిశ్రాంతికి ప్రభు ఈ బలిని మేము అర్పిస్తూ ఉన్నాము. కరోనా మహమ్మారి వలన చనిపోయిన లక్షలాది మంది ఆత్మలను నేనెత్తే సౌభాగ్యం మనకు వారసులుగా చేర్చండి. చనిపోయి ఎవరు ప్రార్థన చేయటానికి లేకుండా దిక్కులేని ఆత్మలపై కరుణించి నీ అక్షయ సౌభాగ్యములో చేర్చండి ప్రభు. మా అందరిపై దయచూపి దేవిని కన్య తల్లిగా మరియు మాతతోనూ ఆమె భర్త అయిన పునీత జోజప్ప గారితోనూ ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్ములందరితోనూ మాకు నిత్య జీవములో భాగము దయచేయండి. మరి ముఖ్యంగా బిడ్డ ప్రభువా, ఈరోజు ఈ తెలుగు ధ్యాన వేడుకని స్పాన్సర్ చేస్తున్నా వనజ ఫ్రాన్సీనా కుటుంబాన్ని, అల్లం లూర్దరెడ్డి నిర్మల కుటుంబాన్ని, వారి కుటుంబ సభ్యులందరినీ దీవించి ఆశీర్వదించి హెరాళముగా దీవించండి. బర్త్డే జరుపుకున్న జ్యోతిని తన కుటుంబమును చల్లని చూపుతో చూడమని ప్రార్థిస్తున్నామయ్యా. మా ఈ ఆన్లైన్ పరిచర్య వేలాది మందికి దీవెనగా మారినట్లుగా ప్రతి ఒక్కరిని దీవించండి ప్రభువా. 2000 కుటుంబాలు ఎడతెగగా గంటలు గంటలు ప్రార్థన చేస్తూ ఉండగా, వేలాది మందిని నడిపిస్తూ ఉండగా, అడ్మిన్స్ని, గ్రూప్ లీడర్స్ని, కోర్ గ్రూప్ మెంబర్స్ని, సారథైనటువంటి బానొక్కని కుటుంబాన్ని ప్రభువా సంరక్షించి కాచి కాపాడండి. ఈ పరిశుద్ధ బలిభోజలో ఆన్లైన్లో పాల్గొన్న ప్రతి ఒక్క బిడ్డ నీ దీవెనలకి ఈ పరిశుద్ధ బలిపూజ యోగ్యత ద్వారా అర్హులుగా అర్హురాలుగా మారునగాక. ఈ మా ప్రార్థనలన్నిటినీ మా నాథుని యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ప్రియులారా, ఒక్క నిమిషం. ఎమ్మెల్యే ఫిలిప్ సి టార్చర్ అండ్ తుమ్మ రాజశేఖర్ రెడ్డి వారిద్దరిని మీ మనసులో తలంచుకోండి. దేవుడు వారిని ఒక పాత్రగా వినియోగించుకొని ప్రజలకి నాయకులుగా, దేవుని బిడ్డలకి సేవకులుగా ఎన్నుకొని నడిపించాలని మనం వారి కోసం ప్రార్థిద్దాం. మా కోసం పూజ పెట్టించి మా టీం మెంబర్ కోసం ప్రార్థిస్తున్న ప్రతి కుటుంబాన్ని జ్ఞాపకం ఉంచుకోండి. హాస్పిటల్లో చాలా సీరియస్ కండిషన్లో ఉన్నా కేవలం 10% మాత్రమే హోప్ ఉంది అని డాక్టరు చేయెత్తేసిన ఆ అమ్మను, ఎలంగోవన్ భార్యని ఈ బిల్లు జ్ఞాపకం ఉంచుకోండి. ఏడుస్తున్న ఆయన కన్నీరు తిడుతుడవాలని ప్రార్థిస్తాం. బిడ్డారా, మీరందరూ కలిసి 2 చేతుల పైకి లేపి పరలోకమందున్న ఆ తండ్రిని, ఆయన మనకు ప్రసాదించిన బహుమానమైన యేసుక్రీస్తుని, ఆత్మదేవుని ఈ దోక్షల ద్వారా మనం కనపరచుకుందాం. వారి ద్వారా వారితో వారియందు సర్వశక్తి గల పితయైన సర్వేశ్వరా పరిశుద్ధాత్మతో ఏకమయ్యుండు మీకు
యుగ యుగములో గా మహిమలు కలుగును గాక గౌరవ మహిమలు నిరంతరము నీకే కలుగును గాక ఆమేన్ ఆమేన్ యేసుక్రీస్తు మనకు నేర్పించిన ఒకే ఒక ప్రార్థన మనం 5 రోజులుగా ధ్యానిస్తున్నాం. ఈ తెలుగు ధ్యాన వడకములో మెల్లగా కణిగట్టిగా చేతులపైకి లేపి అర్థం తెలుసుకుని ఈ ప్రార్థనను మనం కలిసి ప్రార్థించుకుందాం. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామం పూజింపబడును గాక, మీ రాజ్యము వచ్చును గాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరును గాక. నా నాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము. మా యొద్ద అప్పుపడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపుము. మమ్ము శోధనయందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్ము రక్షింపుము. ఏలిన వారా, అన్ని కీడుల నుండి మమ్ము రక్షింపుము. మా ఈ రోజులలో ఈ పరిశుద్ధ బలిభోజనంలో పాల్గొంటున్న ప్రతి ఒక్క వ్యక్తిని, ప్రతి కుటుంబాన్ని సకల కీడుల నుండి, దుష్టుని ప్రభావము నుండి, చేతపడి మంత్రశక్తుల నుండి, ఆధ్యాత్మిక దృఢతనము నుండి, అన్ని విధమైనటువంటి చెడు అలవాటుల నుండి పూర్తిగా విడిపించమని ప్రార్థిస్తున్నాం. మీ మోక్షానందమును మా రక్షకుడు అని యేసు క్రీస్తు 2వ ఆగమనం నిరీక్షించుచుందుము. నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని సమాధానమే కొసుకొచ్చున్నాను అని మీ అపోస్తలులతో వచ్చిన ప్రభుని యేసువ, మా పాపములను మా బలహీనతలను పాటింపక ఈ బిడ్డలందరి విశ్వాసమును, వారి నిరీక్షణను, వారి ప్రార్థనలను, వారి విశ్వాసము కటాక్షించండి. విచిత ప్రకారం ఈ బిడ్డలకి, వీరి కుటుంబాలకు నిరంతరము శాంతిని సమాధానమును అనుగ్రహించండి. యుగ యుగములు జీవించుచు పరిపాలించు ప్రభువా. యేసుక్రీస్తు శాంతి సమాధానం పరిశుద్ధాత్మ ద్వారా మీ అందరికీ అని ప్రసాదించునుగాక. ఆమేన్. ఒకరికొకరు ప్రభు శాంతి సమాధానము తెలుపుకుందాము. సర్వేశ్వరుని గొర్ర పిల్ల, లోక పాపములను పరిహరించే ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్ర పిల్ల, లోక పాపములను పరిహరించే ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్ర పిల్ల, లోక పాపములను పరిహరించే ప్రభువా, మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల, దేవుని తండ్రి అని పిలిచు భాగ్యము మనకు ప్రసాదించిన క్రీస్తు ప్రభు. ఈ గొర్రెపిల్ల విందుకు పిలువబడిన వారు తన్యులరు. ప్రభువా, మీరు నా ఇంట ప్రవేశించుటకు నేను పాత్రుడను కాను, కాని నీవు ఒక మాట పలికిన నా ఆత్మ స్వస్థత పొందును. యేసుక్రీస్తు శరీర రక్తములు మనకు ఆ తండ్రి రాజ్యములో ప్రవేశనము ప్రసాదించునగాక. ఆమేన్.
జీవ మోసగు ఆహారమా దైవ సుతుని బలిదానమా దివ్య సత్ప్రసాదమా జీవ మోసగు ఆహారమా తనదు దివ్య శరీరము దారాపాతముగా రక్తము తనదు దివ్య శరీరము దారాపాతముగా రక్తము కఠిన శిలువ నానిపై మానకై ప్రేమ ప్రభుండు కఠిన శిలువ నానిపై మానకై ప్రేమ ప్రభుండు ఒసగేను అత్యంత కరుణతో ఒసగేను అత్యంత కరుణతో జీవ మోసగు ఆహారమా దైవ సుతుని బలిదానమా దివ్య సత్ప్రసాదమా జీవ మోసగు ఆహారమా ప్రార్థించుదము ఆదియు అంతము లేని ఓ దేవా ఈ పవిత్ర కార్యములు మమ్ము మా పాపములుండి విముక్తి చేసి త్వరలో జరుగనున్న ఉత్సవములకు మమ్ము సిద్ధపరచునట్లును నీ కరుణను మాకు ప్రసాదింపుము ఈ బలి యోగ్యత ద్వారా మమ్ము మీ బిడ్డలుగా నీకు సాక్షిగా నడిపించుము సమకూర్చ దేవుడు నీవని నీ చిత్తం మాలో జరుగునట్లు చేయమని మిమ్ము ప్రతి మాడుకునుచున్నాము నానాదుడైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము ఆమేన్ వారు మీతో ఉండునుగా మీ ఆత్మతోనూ ఉండునుగాక సర్వశక్తి గల సర్వేశ్వరుడు పితా పుత్ర పవిత్రాత్మ సర్వేశ్వరుడు మిమ్మందరిని దీవించి సదా సర్వదా కాచి కాపాడునుగాక ఆమేన్ సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో సేవలో జీవించుదము సర్వేశ్వరునికి వందనములు ప్రేమన సహోదరి సహోదరులారా ఈరోజు ఈ పరిశుద్ధ బలి భోజనం ధ్యాన విడక మూడవ దినమును స్పాన్సర్ చేసిన వనజ ఫ్రాన్సీనా కుటుంబాన్ని అలాగే అల్లం లూర్దిరెడ్డి అండ్ నిర్మల కుటుంబాన్ని ఎంతో కృతజ్ఞతతో తలంచుకుంటున్నా మీకు థ్యాంక్స్ తెలియజేస్తున్నామండి మీ స్పాన్సర్షిప్ వలన వేలాది మంది ఈ ధ్యాన వడకములు పాల్గొంటున్నారు
దేవుని వాక్యాన్ని వింటూ ఉన్నారు. మీకోసం మా టీం, నేను ఎస్పెషలీ నా వ్యక్తిగత ప్రార్థనలో మీకోసము రోజు ప్రార్థన చేస్తూ ఉంటున్నాను. బిడ్డలారా, ఈ పరిశుద్ధ బలిపూజ అయిన వెంటనే బానొక్క మీతో నీ చిత్తం పరలోకమందు నెరవేరినట్లు భూలోకమందు నెరవేరునగాక అనే వాక్యము మీతో పంచుకోవడానికి సిద్ధంగా ఉంటుంది. తర్వాత సాయంకాలం 6 గంటలకి బ్రదర్ రాజారెడ్డి గారు మాకు నేటికి కావలసిన అనుదిన ఆహారం మాకు దయచేయండి అని వాక్యాన్ని మీతో పంచుకుపోతూ ఉన్నారు. చివరికి 7 గంటలకి పిల్లారా దివ్య ప్రసాద ఆరాధన నడిపించేవారు రెవరెండ్ ఫాదర్ అనిల్. ఈ దినమంతా దేవుడు తన ఆత్మ ద్వారా మిమ్మల్ని నడిపించును గాక. గాడ్ బ్లెస్ యూ అండ్ హ్యావ్ ఎ వండర్ఫుల్ డే ఇన్ ద ప్రెసెన్స్ ఆఫ్ గాడ్. నేనును నా కుటుంబమును ప్రభుని మాత్రమే సేవింతుము. నేనును నా కుటుంబమును ప్రభుని మాత్రమే సేవింతుము. నాకు ఏమి జరిగినను, ఎవరు ఏమి పలికినను, మాకు ఏమి జరిగినను, ఎవరు ఏమి పలికినను, ప్రభువే మాకు ఆధారం, ప్రభువే మాకు ఆనందం. హల్లెలూయా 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 హా హల్లెలూయా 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 హా హల్లెలూయా. నేనును నా కుటుంబమును ప్రభుని మాత్రమే సేవింతుము. నేనును నా కుటుంబమును ప్రభుని మాత్రమే సేవింతుము. ఎర్ర సముద్రము అటు వచ్చిన మేము భయపడము, ఎర్ర సముద్రము అటు వచ్చిన మేము భయపడము. దేవుని హస్తం కాపాడును ఎల్లప్పుడూ జీవింతును, దేవుని హస్తం కాపాడును ఎల్లప్పుడూ జీవింతును. హల్లెలూయా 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 హల్లెలూయా.